โอ้ย พี่น้อง ขึ้นแล้ว เยียบ ปอ ห้องดี ของไผลูกชาย แหม่ เรียบร้อย โอ้ คักๆ แจ๋วๆ ไป เอามือไปเถียงไว้ลูก บ่าวเผยไถนาอยู่นะ มันตกลงมา นี่ ตกลงมาบ่อนบ่าวเผยไถนา โอ้ คือสิบั้งใหญ่เติบ จนสิปะรถไถแล่น บ่าวเผยก็ได้ ท่านทะลีทะลีลงมาพี่น้องเอ้ย จุอยู่พุ้น มันตกอยู่พี้ พี่ดำ บั้งไฟผู้ใดเด้อนี่เด้อ จักโลอันนี้ พี่น้องเอ้ย มาฮอดบ่อนบ่าวเผยไถนาพี้ ตกลงนี่พี่น้องเอ้ยเนาะ คงสิม่วนเนาะพี่น้องเอ้ยเนาะ เสียงบั้งไฟแสดแสดอยู่ เกือบตกลงมาใส่บ่อนบ่าวบุญเผยไถนาพี่น้องเอ้ยเนาะ เอา กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดสู่คู่สู่คน พบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็เมื่อยแฮงพี่น้องเนาะ ค่ำๆ แน่พี่น้องเนาะ มื้อนี้เพราะว่าบุกไถนาพี่น้องเนาะ เพราะว่าบ่มีผู้ใดเป็นมือกล้องให้ ทั้งแม่รุ่นก็พาลูกชายลูกสาวไปเที่ยวงานบุญบั้งไฟอยู่เซโนพี่น้องเนาะ ทั้งบ่าวเผยก็ไถนาไปนำ เบิ่งบั้งไฟไปนำพี่น้องเอ้ย โอ้ ไถเนาะ เบิดมื้อมื้อนี้ เสียงไฟขึ้นอีกแล้ว โอ้ ฮ้อนแฮงดีพี่น้องเอ้ย มื้อนี้ อากาศก็ฮ้อนมื้อนี้ ไถนายังบ่แล้ว มื้ออื่นมาย่องใหม่อีก ของซักน้ำพี่น้องเอ้ย ข้างหลังเฮาไถนี่ เดี๋ยวสิกลับกล้องให้เบิ่งเด้อพี่น้องเนาะ เพราะว่าบ่ได้ถ่ายแต่ตอนเช้าพี่น้องเนาะ เพราะทั้งบ่าวเผยให้ทั้งแม่อรุณเพิ่นเอาโทรศัพท์เมือสาก โทรศัพท์เบิดแบตพี่น้องเนาะ ก็เลยถ่ายช่วงค่ำเนี่ย เพราะว่าเฮาก็เลิกไถนาแล้วพุ้น ได้สามไฮ่มื้อนี้พี่น้องเนาะ ได้สามไฮ่ อ้าว อากาศฮ้อนแฮง นี่เด้พี่น้องเนาะ บั้งไฟที่ว่ามันบ่าวเผยไถนาอยู่นะ มันตกลงมา นี่ ตกลงมาบ่อนบ่าวเผยไถนา โอ้ คือสิบั้งใหญ่เติบ จนสิปะรถไถแล่น บ่าวเผยก็ได้ ท่านทะลีทะลีลงมาพี่น้องเอ้ย จุอยู่พุ้น มันตกอยู่พี้ พี่ดำ บั้งไฟผู้ใดเด้อนี่เด้อ จักโลอันนี้ พี่น้องเอ้ย มาฮอดบ่อนบ่าวเผยไถนาพี้ ตกลงนี่พี่น้องเอ้ยเนาะ บุญ อะไร เสียงไฟ ฮ้อนๆ มื้อนี้พี่น้องเอ้ยเนาะ เมื่อยแฮงอีหลี เฮาบ่ได้เฮ็ดเวียกหนักขนาดนี้นะพี่น้องเนาะ โดนแหละ มาเจอมื้อนี้ทั้งแดดทั้งงัดรถ ป๊าด จนกระเซ้ากระเซิม ของบ่าวเผยก็ได้ บั้งไฟจนเหล็กตกใส่หัวเนาะ ไปซะเบิ่ง กลับกล้องให้เบิ่งก่อนพี่น้องเอ้ย เนาะพี่น้องเอ้ยเนาะ พอดีว่ามื้อนี้ก็ได้สามไฮ่ ไฮ่บักใหญ่ สามไฮ่ จนค่ำเนาะ เฮาสิไถหุดไว้ก่อนพี่น้องเอ้ยเนาะ ไถหุดไว้แล้วก็สิหว่านข้าว บุกเบิดมื้อมื้อนี้คนเดียว บ่มีผู้ใดเป็นมือกล้องให้เด้อพี่น้องเอ้ยเนาะ ทางบ่าวเผยก็ผิดพลาดประการใดขอโทษขออภัย ทางแม่รุ่นเพิ่นพาลูกสาวลูกชายไปเที่ยวงานบุญบั้งไฟพี่น้องเนาะ พอได้แต่ไถนาก็เบิ่งไปนำ ทางบ่าวเผยก็ได้ ผู้ พอแต่ไถนาอยู่พุ้น ตกลงมาพี่น้องเอ้ย บั้งบักใหญ่ สักเกเรอยู่ไฮ่นานี่ โธ่ บ่ธรรมดา มื้ออื่นมาลุยใหม่พี่น้องเนาะ มื้อนี้ค่ำแล้วมา กลับพักผ่อนก่อน จนเหงา ทางบ่าวบุญเผยก็ได้ ตัวนี้สองงานตัวนี้ นี่งานหนึ่ง อีกงานหนึ่ง ให้แต่ละไฮ่ก็บ่ธรรมดา โอ้ ไฮ่เทิงตัวนั้นแฮงโหด มื้ออื่นน่ะ แล้วก็สิไถแถวนี้ออกมาเลย แดดจนค่ำมื้อนี้พี่น้องเอ้ย ขึ้นอีกแล้วพี่น้อง ขึ้นอีกแล้ว ปู้ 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 อ้าโธ่ บุญบั้งไฟ อยู่บ้านจอมเพชรน้อยเด้อพี่น้องเอ้ย เซโน อ้า ปู้ ถือว่าบั้งไฟนี่หลายขนาด เจียด เจียดขึ้น อ๋อ ใครว่าเพิ่นบ่มาทางนี้เนาะ ถ้ามาทางนี้นะ โอ้ย ย้านอยู่เลยพี่น้องเอ้ย ไถนาไปนำโดด เงยเบิ่งเทิงฟ้า ย้านมันตกใส่หัว อ่ะ มื้ออื่นมาลุยใหม่ บ่าวเผยก็ได้ กลับบ้านกลับช่องก่อน อันนี้สิเป็นนาทงเทิงเด้อพี่น้องเอ้ย บ่าวเผยกะพู้นแหละ ว่างๆ เวียกพู้นแหละพี่น้องเอ้ยเนาะ จั่งว่ากัน ออกไปถ่ายคลิปข้างนอกก็ได้ แต่ว่าตอนนี้ก็ถ่ายฮุดถ่ายเฮือย หว่านข้าวหว่านน้ำซะก่อน โอเคพี่น้องเนาะ เดี๋ยวต่อกันใหม่เด้อพี่น้องเอ้ย บ่าวเผยเอารถเอาหยังขึ้นเมือไว้ก่อน ค่อยค่ำลงแลงแล้ว ตอนนี้กำลังว่าเอารถขึ้นไปเก็บเรียบร้อยแล้วพี่น้องเอ้ยเนาะ เอาไว้เถียงประตูอันนู้นเนาะ ทางบ่าวเผยกะย่างลงนาลุ่ม ย่างลง บ่มีรถ รถจักรอีห้างไว้อยู่เฮือนพี่น้องเอ้ยเนาะ ช่วงสิม่วนอยู่พี่น้องเนาะ บุญบั้งไฟ บ่าวเผยกะบ่ได้ไปหลิ้น บ่ได้ไปเบิ่งพี่น้องเอ้ยเนาะ แต่ว่าหมู่กะหลายอยู่ อยู่บ้านจอมเพชรน้อยกะบ่ได้ไปพี่น้องเอ้ยเนาะ คาไถฮุดไถเฮือนี่แหละพี่น้องเอ้ย อยากให้มันแล้ว บ่าวเผยก็ได้ แล้วไถฮุดนี่ก็สิไปเอาฟืนลงเตาเนาะ ตอนนี้กำลังย่างกลับลงนาลุ่ม พี่น้องเอ้ย เมื่อย หากะไคแน่มื้อนี้ อากาศเย็นแล้ว ช่วงนี้ก็บ่ได้ออกไปถ่ายคลิปข้างนอกเด้อ พ่อแม่พี่น้อง เอฟซี ป้าลุง ขอโทษขออภัยหลายๆ ทางบ่าวเผยก็เฮ็ดเวียกกับไฮ่กับนาซะก่อนเด้อ เนาะ ติดตามเบิ่งทางบ่าวแสนเพิ่นอยู่ เห็นทางเพิ่นไปหาอ้ายอีหยังแหละ ที่ว่าอยู่กระตูบสวนอ้อยอะนะพี่น้องเอ้ยเนาะ ช่วงนี้ฮู้ว่าเพิ่นไปกับบ่าวสาลีบ่ที่ใด บ่ได้เอาไม้กันสั่นมาพี่น้องเนาะ ภาพมันสิสั่นแหน่เด้อเนาะ ย่างลงกะเพื่อสิฮอดไกลเติบได้พี่น้องเอ้ย รถจักรห้างกะบ่ได้เมือเอา จักยามใดมีสิได้รถจักรใหม่คือหมู่ เป็นกำลังใจทางบ่าวเผยนี่เด้อพี่น้องเอ้ย เนาะ กะสิถ่ายบรรยากาศนำไฮ่นำนานี่แหละพี่น้องเอ้ย ให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมนำกัน อ่องซัก ซักน้ำพี่น้องเอ้ย อ่องน้ำ อ่องน้ำ อ่องกุญแจ เครื่องรถไถเฮานี่แหละ เสียงไฟยังบ่เบิดอยู่เนาะ ไปซะพี่น้องเอ้ยเนาะ พบพ้อกันตอนต่อไป เอา เปิดภาพมาวันนี้ก็ฮอดนาลุ่มแล้วพี่น้องเอ้ย โอ้ บ่าวจิตเพิ่นมาไถนามื้อนี้บ่น่ะ อ๋อ เพิ่นมาไถก็ได้หลายเติบเนาะผู้ บ่าวจิตเพิ่นสิหว่านเอาเด้อ เพิ่นลงมาฮอดก็จนค่ำพี่น้องเอ้ย โอ้ แต่ว่าจิตแล้วมาไถมื้อนี้เนาะ มาแหกมื้อนี้ มาไถมื้อนี้เลยว่ามันนอนนาเด้อวะนี่ เอาว่าจิตพี่น้องเอ้ย ว่าจิตเพิ่นแล้วมาไถ ว่าแม่นว่าบ่ค่ำบ่ โอ้ เราไถผู้จนอยากแล้วเนาะ โอ้ ไวเติบเว้ย ไปย่างมาฮอดกะจนค่ำ บรรยากาศอยู่ไฮ่อยู่นาพี่น้องเอ้ย ไม่เขียว ภาพอาจสิบ่นิ่งปานใดเด้อพี่น้อง สิสั่นแหน่ เพราะว่าบ่เผื่อบ่ได้ใส่ไม้กันสั่นเนาะ ตรงไฮ่ตรงนา โอ้ เราไถเวลาเติบเนาะ บ่จิตเพิ่น ก็มื้ออื่นจะว่าแล้วจัก ค่ำแล้ว พอได้กินอยู่ เดี๋ยวจักมื้อไปเอาไปฝากพ่อกับแม่ก่อน งัวไผเนาะ อ๋อ เดี๋ยวฮอดไฮ่ฮอดนากะจนค่ำพี่น้องเอ้ย เอ้า บ่ได้งัวเคาะ งัวไผซะนี่ โอ้ ย่างมาก็จนเมื่อย เมื่อยบ่ สบายดี เมื่อย คือบ่ขึ้นไปหาข่อยแหน่ อาจจะบ่โทรเนาะ ไถนาก็ย่างมืดๆ เว้นนี่ ย่างลงมาอยู่บัดนี้ สิแล้วคนบ่มีรถมีเรือนี่ โอ้ ปวดเบิดขานี่พี่น้องเอ้ย ไล่มาพุ้นละ ไม่พาจัง เฮ้ย จะคัดไปคือบ่มีผ้า เอา ฮอดเถียงแล้วพี่น้องเอ้ย ทั้งลูกสาวลูกชายนอนเบิดแล้วบ่ ย่างมาก็โจนเซ ไม่ได้สิลักกินกะ ต้องไล่ไปแล้วเนาะ ใช้งัวเฮาคือบ่เห็นอีกตัว อู้ แล้วก็มา ไปไล่มาเลย โอเคพี่น้องอะเนาะ สำหรับคลิปนี้ทางบ่าวบุญเผยก็ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไป ฮะ แล้วไผมาใช้นะเบิ่งหา อ๋อ มาแต่เที่ยวงานเป็นจั่งใด ม่วนบ่ มาพี่ มาพี่ ม่วนบ่ เอาเบิ่งเบิ่งค่ะ ค่ำเลยพี่น้องเนาะ ใส่ ไปปุ๊บปุ๊บ ลูกชายซื้อบั้งไฟน้อยมาแต่ก่อนเพิ่นไปเที่ยวงาน บ่งเลย หืม บ่งเลย ว่าแล้วจุดใช่จ้ะ จุดเป็นอยู่บ่ จุดเด้ ให้กายผู้ได้นำจับผู้ได้ ตกจะห่างเพื่อนผู้ได้เด้ นี่สินะ หืม นี่สินะ นี่กายใส่หัวนี่แหละ กายเห็นนี่ เออ โอ้ยพี่น้อง ขึ้นแล้ว เจี๊ยบ ปอ ห้องก็ดี ของไฟลูกชาย แหม่ เรียบร้อย โอ้ คักคักแจ๋วแจ๋ว ไปเอามือไปเถียงไว้ลูกไป โอเคเด้อพี่น้องเด้อ แล้วคลิปนี้ก็ขอตัวจบคลิปแล้วเนาะ ค่ำแล้ว พบพ้อกันคลิปหน้า เดี๋ยวคลิปต่อไปเด้อพี่น้อง ผิดพลาดประการใดขอโทษขออภัย สบายดีและสวัสดีเด้อพี่น้อง สบายดี พบพ้อกันใหม่